హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు కిలర్ ఛానల్. ఫ్రెండ్స్, ఎవరైనా మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. ఎవరైనా మీ డాగ్స్ కానీ మీ పెట్స్ కానీ అమ్మాలనుకుంటే మా ఛానల్ వాట్సాప్ నెంబర్కి మెసేజ్ పెట్టండి. ఫ్రెండ్స్, ఇవాళ మీకోసం టాప్ క్వాలిటీ లవ్ బర్డ్స్ తీసుకురావడం జరిగింది. ఇది హైదరాబాద్ దగ్గర శంషాబాద్లో అవైలబిలిటీలో ఉంది. అండ్ దీని ఓనర్ ఏం చెప్పారంటే, వీలైతే ట్రాన్స్పోర్టేషన్ ఫెసిలిటీ అయితే ఆల్ ఓవర్ హైదరాబాద్ అయితే ప్రొవైడ్ చేస్తామని చెప్పడం జరిగింది ఆన్ ది ఎక్స్ట్రా ఛార్జ్. అండ్ వీళ్ళ దగ్గర లవ్ బర్డ్స్ అయితే అవైలబుల్లో ఉన్నాయని చెప్పారు. అండ్ ఈచ్ పేర్ వచ్చేసరికి 800 రూపీస్ విత్ కేజ్ అని చెప్పారు ఫ్రెండ్స్. అండ్ వీళ్ళ దగ్గర ఆల్ టైప్ ఆఫ్ ఫుడ్స్ అయితే అవైలబుల్లో ఉన్నాయని చెప్పారు. అండ్ యాక్సెసరీస్ కూడా అవి కూడా 15% డిస్కౌంట్ మీద ఇస్తామని చెప్పడం కూడా జరిగింది ఫ్రెండ్స్, మీకు ఎవరికైనా ఇంట్రెస్ట్ ఉండి మీరు తీసుకోవాలనుకుంటే ఇలాంటి ఆఫర్ మళ్ళీ దొరకదు ఫ్రెండ్స్. అలాగే ఓనర్ నెంబర్ టైటిల్లో ఇస్తాను, మాట్లాడి తీసుకోండి ఫ్రెండ్స్. అలాగే ఒక్కసారి డీల్ సెట్ అయిన తర్వాత అన్ని డీటెయిల్స్ బాగా చెక్ చేసిన తర్వాతనే మనీ పంపాలని కోరుకుంటున్నాం ఫ్రెండ్స్. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్.